이 원자로 한 기가 35메가와트고 두 기가 장착되면 70메가와트가 결국은 이 원자로가 선박에서 하는 역할은 전기를 만드는 것이기 때문에 향후에 컨테이너선뿐만 아니라 북극 항로 개척을 위한 세빙선 그리고 연안이나 해안에 있는 데이터 센터에 전력을 공급하는 용도로도 활용할 수가 있습니다. 지금 상선은 지금 현재 대통령께서 말씀하신 것처럼 상선을 개발하는 나라는 중국, 미국, 영국, 프랑스 이런 원자력 강국들이 현재 이 상선들을 개발을 하고 있는데 조선 산업계는 어찌 보면 눈에 보이지 않는 전쟁 중에 지금 있는 상황입니다.